హాయ్ అండి, వెల్కమ్ టు అవర్ ఛానల్ విజయ్ వ్లాగ్స్ అండ్ విషన్స్ అండి. ఈ రోజు మా మునక్కాయ చెట్టుకి అయితే కాయలు అయితే కోస్తున్నాము. నన్ను చూపిరా, నువ్వు తర్వాత చూపిద్దు కానీ అది మునక్కాయలు అయితే కోస్తున్నామండి. చాలా చాలా బాగుంటాయి, లావుగా ఉంటాయి కానీ అవి ముదరలేదండి. అవి బాగుంటాయి, పులుసులోకైనా ఎగురులోకైనా దేంట్లోకైనా బాగుంటాయి. మా చిన్నోడిని అయితే ఎక్కించి మేమైతే కాయలు అయితే కోస్తున్నాము. అవి కోస్తాడు మా చిన్నోడు, చూదురు కానీ ఎన్ని అయ్యాయో మీరు కూడా చూదురు కానీ. చూసారు కదండి మా మునక్కాయలు అయితే, ఇదిగోండి చూడండి ఎంత వేసలావి ఎంత పొడిగైతే ఉన్నాయో. ఇవైతే ముదిరే అనుకుంటారు కానీ ముదరలేదండి, చాలా లేతగా ఉంటాయి. ఈ ఇత్తనమే ఎంత అండి, అసలు హైబ్రిడ్ ఇత్తనం. చాలా సంవత్సరాలు అయిందండి చెట్టు పుట్టు అయితే మేము వేసి 8 సంవత్సరాలు అయ్యిందండి. అప్పుడు కాడి నుంచి కూడా ట్రిప్కి ఇంకా ఇన్ని వస్తున్నాయి. ఇంకా మేడ మీద ఇంకా చాలా చాలా ఉన్నాయి. నా వీడియో నచ్చినట్లయితే మీరు లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.